మీరు కూడా మాతో కలిసి వర్క్ చేయాలి అనుకుంటున్నారా? లేదా ఛానల్ ఫ్రాంచైజ్ తీసుకోవాలి అనుకుంటున్నారా? అయితే ఈ నెంబర్ కి కాల్ చేయండి 9542899994. హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు కే హెల్త్ అండ్ బ్యూటీ. ఈ బిజీ ప్రపంచంలో ప్రతి ఒక్కరికి బద్ధకం ఎక్కువైపోయింది. ఉన్న చోటనే తిని అక్కడే కాలు కూడా పక్కన పెట్టకుండా పనిలో మునిగిపోతున్నారు. ఇది బిజీ అని కొంతమంది చెప్తున్నా కూడా బద్ధకం అనే చెప్పవచ్చు. అలాగే పని ధ్యాసలో పడి సరైన సమయానికి తిండి కూడా తింటలేదు. ఉన్న చోటనే తిని పని చేయటం వల్ల ఈ మధ్య కాలంలో ఎక్కువగా జబ్బుల బారిన పడుతున్నారు. అలాగే వాతావరణంలో వచ్చిన మార్పులు, ఆహారపు అలవాట్ల వల్ల శారీరక బరువు ప్రతి ఒక్కరికి ప్రాబ్లం గా మారిపోయింది. దీంతో బరువు తగ్గాలని ప్రతి ఒక్కరు కూడా మొదటగా చేసే పని రాత్రిపూట అన్నం మానేసి చపాతీ తినటం ప్రారంభిస్తున్నారు. రాత్రి సమయంలో మనం చేసే పని ఏమీ ఉండదు. డాక్టర్లు కూడా ఈ మధ్య నైట్ టైం చపాతీలు తినమనే సజెస్ట్ చేయటంతో ఎక్కువ మంది దీని వైపే మొగ్గు చూపుతున్నారు. చపాతీ చాలా తక్కువ నూనెతో కాల్చటం వల్ల ఉపయోగాలు మరింత ఎక్కువగా ఉంటాయి. అసలు నూనె వేయకుంటే ఇంకా మంచిది. అయితే రాత్రిపూట అప్పుడే రెడీ చేసిన చపాతీలని తినటం కంటే ముందే చేసి నిల్వ ఉంచిన చపాతీ తింటే ఆరోగ్యానికి చాలా మంచిదని, ఆరోగ్యానికి కూడా ఎంతో ఉపయోగమని డాక్టర్స్ అంటున్నారు. ఒకవేళ రాత్రిపూట వండిన చపాతీలు ఉదయానికి మిగిలిపోతే అవి పడేస్తారు. ఎందుకంటే ఆహారం వండిన తర్వాత 12 గంటలు నిల్వ ఉంటే అందులో ఉండే పోషక పదార్థాలు అంతమైపోతాయి. కానీ చపాతీలు, రోటీలు ఎక్కువగా నిల్వ ఉన్నవి తింటేనే మనకు ప్రయోజనాలున్నాయని అంటున్నారు. ముఖ్యంగా శక్తినిచ్చే ఈ చపాతీల్లో కొవ్వు పదార్థాలు ఉండవు. ఎందుకంటే గోధుమల్లో ఎలాంటి కొవ్వు పదార్థాలు ఉండవు. వాటిలో ఎక్కువగా విటమిన్ బి, ఈ, కాపర్, అయోడిన్, జింక్, మాంగనీస్, సిలికాన్, మెగ్నీషియం, కాల్షియం వంటి ఎన్నో ఖనిజాలుంటాయి. ముఖ్యంగా డయాబెటీస్ పేషెంట్స్ ఇలా రాత్రి మిగిలిపోయిన రోటీస్ పగలు తినటం వల్ల వాళ్ళ బ్లడ్ షుగర్ లెవెల్స్ కంట్రోల్లో ఉంటాయట. అంతేకాకుండా బ్లడ్ ప్రెషర్, అల్సర్స్, గ్యాస్ వంటి కడుపు సంబంధిత రోగాలు కూడా తగ్గిపోతాయని చెబుతున్నారు. కాబట్టి మీరు కూడా ఈ రోజు నుండే నిల్వ ఉంచిన చపాతీలన్నీ తినటం మొదలు పెట్టండి. సో చూసారు కదా వ్యూవర్స్, ఇలాంటి మరిన్ని ఉపయోగకర విషయాల గురించి తెలుసుకోవాలి అంటే మా ఛానల్ ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.